మధ్యాహ్నం భోజనంలోకి ఏమేమి చేసినానో చూడండి. అప్పలాలు, మట్టికాయ పులగూర, మజ్జిగ, అన్నము. ఎట్టుంది నేను చేసిన మట్టికాయ పులగూర? బాగుందా లేదా చెప్పు. ఇది పొట్టకాయ పులగూర ఏం బాగాలేదు. వేరే కూర చేసుకున్నా పో. వేరే కూర ఆడ తీసుకురాలి నేను ఇంక ఇప్పుడు. మళ్ళీ ఎందుకు అడిగినావు? అది మామూలే అడగడం బాగుందా లేదా అనేసి. నువ్వు బాగున్నా బాగలేకపోయినా తిను నువ్వు, లేదంటే ఇంకా చేయను మళ్ళా. బాగాలేకుండా మళ్ళీ చేస్తా అంటే అడగాలి, లేకుండా అడగద్దు నువ్వు, సరేనా? ఇప్పుడైతే ఇంకొక కూర చేయలేను లేవు, చేసింది తిను. ఏం చేస్తాను తప్పదు. ఎంత బాగాన్నా చేయి ఫ్రెండ్స్, ఏదో ఒకటి సొట్టు పెడతా అంటాడు, సొట్టు పెట్టకుండా తినడు. మీ ఇంట్లో కూడా అట్లే ఉంటుందా ఫ్రెండ్స్? కామెంట్ పెట్టండి.